ว่าความยาวน่ะ เอาละ บ่ได้สแต็กได้ ทางนี้ก็บ่ได้คือกัน ทางนี้ก็ได้ ผู้ แหมันไปเบิดละ ได้จักโต เอาแหเพิ่น เอ้ย ของเพิ่นละนี่ฮะ ได้แล้ว ได้แล้ว ใส่แหไว้ล่ะ ใส่นั่นไว้ อยากกินปลาน้อยนี่ คือเพื่อนกูนี่น้องพัก ก็ได้อยู่แหละ เจ้าเอาสวิงใส่กะ กุ้งก็บ่มีบ่ ถือแล้วนางก็มา มันได้เป็นโล มันก็ 5-6 โลแล้วก็ เราได้แล้ว เต็มเลยพี่น้อง บูบูอีกแล้วทั้งนั้น โอ้ สองโจม 5,000 ละสิมูลค่านะ ใกล้สินะ มัน มาแล้ว เป็นผู้เจ้ามาเนาะ ให้เพิ่นเป็นผู้เจ้า ปลา อู้ แม่นฮูกบบ่นี่ หลายแฮงพี่น้อง คนหลายแฮง ผู้ใดก็แบบลงมา มาตึกปลาน่ะ พู้นอยู่ทางพู้นก็หลายน่ะ มีแต่คน มีแต่คน เบิดบ้านเลย เบิดบ้านเลย เบิดบ้านอันพักขยาเลย บ้านนาคูก็มาเลย เดี๋ยวซ้ายเดี๋ยวขวา ไม่ไป ไปต่อ ชูนี่สิบ่ได้เนี่ย ว่าจะชูนี่ของเขา เราเคยคุมกันจังๆอยู่ เอาสู้เอา มันต้องอยู่ในหั้นแหละ ไปใส่ ใส่เกิบแล้วจะได้ยินชมเด้อ เขาแหวะ เขาแหวะ นั่งคักเลยเด้อ ปิงหลายเด้อ เออ เบิดหนองนะพี่ตะเดียนนั่นแหละ ป่าได้ ไปแล้วปะแห่ด้วยสิลูก บูบู เอาละ เอาละ มิดจิลี่อยู่เนาะวันนี้ ย่อบ่ได้ก็ได้ ว้าวว้าวอยู่ ไปใหญ่บอนมึงรู้จังว่าหมานกว่า พุ้นเพิ่นอยู่ทางผู้หลายคน กิริยาพาเลาะ คู่เลาะ เอาบ่ได้จักโต ผู้นี้ก็มาเผาแม่ แม่ก็ตึกสลุง สิได้กินอยู่บ่มื้อนี้ เห็นจังใด อ้าว อายอยู่พี่น้อง อายอยู่ อายอยู่ บ่กล้า บ่กล้าปานใด อายเนาะ เพิ่นดูดก่อนบ่นี่ฮะ พิ่นดูดออกบ่เนี่ย เออ เริ่มท้อแล้วพี่น้อง คนขว้างก็เริ่มท้อแล้ว มันบ่มีเนาะ เออ ขว้างมันบ่หมานน่ะ นี่ ได้แต่ปลาตองเราหั่นนะ บ่เลย บรรยากาศ ตึกปลา แน่เขาหิวปลาแล้วบ่ ยอดชอบเลย ตัวเดียวนี่แหละ ที่เน่าคามือนะก็ดิ หิวไอ้เด้อ เน่าคามือเด้อปลาเด้อ เดี๋ยวเราหิวไปหิวมาอยู่อันนี้ มีตัวเดียวบ่คือเนี่ย มันบ่แพ้คนกินเด้อ คนนี่เขา สะดุ้ง สวิง มีครบพี่น้องเอ้ย แห มอง บ่มีเนาะคนเอามองมานี่ เอามองมากางมันก็ไล่นี่ มีมองปลาน้อยเนาะ โอ้ย มันฮ้อนพี่น้องเอ้ย ไปไกลแล้ว หมดละรอบดิ เราได้ปลาใหญ่ โอ้ย อันนั้นถือว่าดิ เอามา 40 พัน จ่ายก็ขึ้น เหลืออยู่แล้วค่ะ เราดึง